పేస్ట్ ఏం అక్కర్లేదా అండి? పేస్ట్ ఉంటుంది. ఓకే. कूलिंग फैन मिलेगा ना? कूलिंग फैन मिलेगा ना? कूल एंड कूल. దీనికి లేనా ఇంకా ఆప్షన్ లేదు, ఓన్లీ పెన్ డ్రైవ్. आपका यही हार्ड डिस्क है, दूसरा हार्ड डिस्क भी है? दूसरा हार्ड डिस्क और 2 हार्ड डिस्क है इसमें, OS आते हैं पहले. इसके अलावा और 2 हार्ड डिस्क? हाँ, 2 हार्ड डिस्क भी दे. गैप है, गैप है लेकिन ये पीसी भी हाँ वो पेपर कुछ शीट लगा के बाद में लगा के यूज़ कर लेते हैं. खड़ा करके इतना नीचे बैठे जिसको ऐसा. अच्छा फिर केसिंग में, हाँ केसिंग लगा के यूज़ कर लेना. यूएसबी कहीं को तुम्हारे प्रॉपर जो है वो बैठे चेक करेंगे सामान बैठे रीस्टार्ट హాయ్ ఫ్రెండ్స్, నేను ఈరోజే కొత్త CPU తీసుకున్నాను. CPU వచ్చేసి యాక్చువల్ పార్ట్ CPU కొద్దిగా ప్రాబ్లం వచ్చింది. హై గ్రేడ్లో మిడిల్ బ్లెండ్ ప్రాసెసర్ తీసుకున్నా. మదర్ బోర్డ్ కూడా మిడిల్ ప్రాసెసర్ది తీసుకున్నాను. మదర్ బోర్డు వచ్చి గిగాబైట్ అల్ట్రా డ్యూరబుల్ B560M సిరీస్. దీని స్పెసిఫికేషన్స్ వచ్చేసి డైరెక్ట్ 6+2 ఫేజ్ డిజిటల్ VRM సొల్యూషన్ విత్ లో RDS అని ఉంది. ఇంకోటి వచ్చేసి ఫుల్ PCIe 4.0 డిజైన్ ఉంది. దీనిలో చిప్ సెట్స్ అండి, దానికి ప్రాసెసర్. అండ్ మనకి నార్మల్గా ఇన్బిల్ట్ వైఫై చాలా తక్కువ వస్తాయి. ఈ మిడిల్ రేంజ్లోనే ఇన్బిల్ట్ వైఫై అనేసి వచ్చింది. మనకి వైఫై ఇచ్చారు. ఫాస్టర్ అండ్ బెటర్ కవరేజ్ విత్ డ్యూల్ బ్యాండ్ 802.11 AC వైఫై ప్లస్ బ్లూటూత్ కూడా ఉన్న దీంట్లోనే 4.2 మాడ్యూల్. దాని తర్వాత వచ్చేసి మనకి ల్యాండ్ కేబుల్ కూడా ప్రొవైడ్ చేశారు, వైఫై కాకుండా. దీనిలో వచ్చేసి మనకి ఇప్పుడు కొత్తగా SSD కాకుండా కొత్త హార్డ్ డిస్క్ లాగా వస్తున్నాయి. దీనిలో వచ్చేసి డ్యూల్ PCIe 4.0. దీనిలో డ్యూల్ PCIe 4.0/3.0 into 4 M.2 స్లాట్స్. ఇది వచ్చేసి మనకి ఇది ఫాస్టర్ హార్డ్ డిస్క్ అండి. ఇది ఇప్పుడు లేటెస్ట్గా నడుస్తున్న హార్డ్ డిస్క్ మనం ఇప్పుడు వచ్చే జనరేషన్కి. నార్మల్గా వచ్చేసి SSD హార్డ్ డిస్క్ వాడతాము, ఇంకోటి మామూలు SATA హార్డ్ డిస్క్ వాడతాము. అది కాకుండా ఈ కాన్ఫిగరేషన్తో నడుస్తుంది. ఇంకోటి దీనిలో వచ్చేసి మనకి స్మార్ట్ ఫ్యాన్ అనేసి 5 అనేసి ఉంది. అంటే మనకి
ఈ ఫ్యాన్ స్పీడ్ ఇవన్నీ దీంట్లోనే కంట్రోల్ చేసుకోవచ్చు. ఇంకోటి ఆర్జీబీ డిజిటల్ లైట్ ఎల్ఈడి స్ట్రిప్ అనే సపోర్ట్ కూడా ఉన్నది దీంట్లో వచ్చేసి హెచ్డిఎంఐ సపోర్ట్ ఉంది. యూఎస్బి 3 పోర్ట్స్ 3 ఇచ్చారు. ల్యాండ్ కేబుల్స్ ఇచ్చారు. ఆడియో కేబుల్స్ కూడా ఇచ్చారు. దీనికి సపోర్టింగ్ ర్యామ్ వచ్చి తీసుకున్నది వచ్చేసి వెంజన్ ఎల్పిఎక్స్ DDR4 16GB ర్యామ్ 3200 MHz ప్రాసెసర్. ఇది ఈ 10th Gen ఇంటెల్ తీసుకున్నాము. 10th Gen కోర్ i5D. ఇది మనకి AMD ప్రాసెసర్ కానీ ఇది చాలా బాగా వర్క్ అవుతుంది మన ఇండియన్ అట్మాస్ఫియర్కి. మనకి ఇది వేరే ఎక్కువ ఉన్నా సరే ఇది కరెక్ట్గా అడ్జస్ట్ చేసుకుని యూసేజ్ అనేది ఉంటుంది. ఇప్పుడు మరీ హై ఇది మిడిల్ రేంజ్లో తీసుకున్నాం అనుకుంటాం కదా, దానికి ఇది కరెక్ట్గా సెట్ అవుతుంది ఇది. దాని తర్వాత మేము తీసుకున్నది వచ్చేసి SMPS ANT eSportsది VS600L. 600L అంటే సిరీస్ నెంబరు ప్లస్ 600 వాట్స్ కెపాసిటీ. ఇది పవర్ సప్లై యూనిట్. దీనిలో మనకి ఎంత కావాలంటే అంతనే వచ్చేట్టుగా ఉంటుంది కెపాసిటీ. మదర్బోర్డు, CPU, ECI, SATA, ఇంకోటి మొబైల్ ఎక్స్. ఇది వచ్చేసి మన మామూలు సిస్టంలో ఇదివరకు పాత సిస్టంలో మనకి పిన్స్ వచ్చేవి. మొబైల్ ఎక్స్ అనేసి అది పవర్ సప్లై యూనిట్స్కి కంట్రోలర్కి. ఇప్పుడు క్యాబిన్ చూపిస్తాను. క్యాబిన్ వచ్చేసి అది కూడా ANT eSports. ఇది క్యాబిన్. ఇది వన్ సైడ్ గ్లాస్ విత్ RGB లైట్. టెంపర్డ్ గ్లాస్ టెంపర్డ్ గ్లాస్. ఇది మోడల్ వచ్చేసి ICE-130AG ఈ మోడల్ నేమ్. ఇవ్వండి ఇది CPU ANT eSports. ఇది సైడ్ టఫ్ అండ్ గ్లాస్ వస్తుంది. దీని అవుటర్ లుక్ ఇది. ఈ కార్నర్స్ వచ్చేసి మనకి RGB లైటింగ్ వస్తుంది ఇది మొత్తం. ఇవ్వండి ఇది మన పవర్ సప్లై. ఇది ఈ పవర్ సప్లై ఇక్కడ మనకి SSD హార్డ్ డిస్క్. నేను యూజ్ చేసిన SSD హార్డ్ డిస్క్ ఒకటి, HDD హార్డ్ డిస్క్. ఈ లైట్ ఇవ్వండి. కింద వైపు ఉన్నది SSD, పైన వచ్చేసి HDD హార్డ్ డిస్క్. దీనిలో ఓన్లీ సింగిల్ హార్డ్ డిస్క్ మాత్రమే వాడే కెపాసిటీ ఉన్నది. SSD పెట్టుకుంటే ప్రొవిజన్ కూడా ఉన్నది SSD పెట్టుకొని. ఎందుకంటే చాలా సింపుల్గా ఉంటుంది, సన్నగా ఉంటుంది. సో ప్రాబ్లం ఉండదు దానికి. అయితే నేను ఇక్కడ ఏం చేశానంటే SSDని OSకి వాడుకొని ఈ HDDని స్లేవ్. జనరల్గా మనకి USB పోర్ట్స్ ఫ్రంట్ వచ్చేసి 2.0 వస్తున్నాయి. అయితే ఇక్కడ దీనికి వచ్చేసి ఏం చేశా అంటే USB 3 పోర్ట్ కూడా ఇచ్చారు ప్రొవిజన్. మైక్, స్పీకర్ అవుట్, హెడ్సెట్ కానీ USB 2 కూడా ఇచ్చారు. రీసెట్, పవర్ బటన్. ఇది మ్యాట్. ఇది మన డస్ట్ ఏమి వెళ్ళకుండా ఉండడానికి. ఇది రిమూవబుల్ మ్యాట్. మామూలుగా వచ్చేసి మనకి ఈ మెష్ అనేది మనకి ఇన్బిల్ట్లో వస్తుంది. ఇది కానీ ఇక్కడ మనకి తీసి క్లీన్ చేసుకొని మళ్ళీ పెట్టుకునేటట్టు ఈజీగా ఉండేటట్టుగా ఇచ్చే ప్రొవిజన్. ఈ మళ్ళీ ఇది వచ్చేసి మ్యాగ్నెటిక్ మ్యాట్. ఇది మనకి సింపుల్గా అతుకుని పోద్ది. మనకి ఏ ప్రాబ్లం ఉండదు. స్ట్రాంగ్గా కూడా అతుక్కుంటుంది ఇది మ్యాగ్నెట్. ఇక్కడ మనకి
కీబోర్డ్ ప్రొవిజన్ కూడా ఇచ్చారు వీళ్ళు. యూఎస్బి టూ వచ్చేసి 2 ఉన్నాయి. ఇవి యాంటీనాస్ హెచ్డిఎంఐ, దానిపోతే డిజిటల్ వై పోర్ట్, ఇది యూఎస్బి 3, యూఎస్బి 3, హెచ్డిఎంఐ పోర్టు, డిజిటల్ వై పోర్టు, యూఎస్బి 3 పోర్టు, సి పోర్ట్, ఇది యూఎస్బి 3 ల్యాన్ కేబుల్. ఈ కింద మనం గ్రాఫిక్ కార్డ్ ఇచ్చాము. దానిలో హెచ్డిఎంఐ ఉంది, డివిఐ ఒకటి ఉన్నది. మరి డివిఐ పోర్ట్ కూడా ఈ స్పేస్ తక్కువ ఉన్న వాళ్ళకు తీయడానికి ఇబ్బందిగా ఉన్నది అది క్యాప్. ఇది కూడా మనకి హెచ్డిఎంఐ టైప్లోనే వర్క్ అవుతుంది. డివిఐ హై రిజల్యూషన్ అవుట్పుట్ ఇది. కాబట్టి దీనిలో వచ్చేసి ఏంటంటే ఆడియో అనేది అవుట్పుట్ రాదు మనకి మానిటర్ కనెక్ట్ చేసుకున్నప్పుడు. ఇప్పుడు మానిటర్స్ కూడా ఇన్బిల్ట్ స్పీకర్స్ తోటి వస్తున్నాయి. సో దాని గురించి అని ఈ హెచ్డిఎంఐ నేను ఎక్కువ వాడుతున్నాను. కమింగ్ టు మదర్ బోర్డ్, ఇలా చూపించాం కానీ ఇది గిగాబైట్ మదర్ బోర్డే. ఇంటెల్ ప్రాసెసర్ 10th Gen i5 ప్రాసెసర్. మదర్ బోర్డ్ వచ్చేసి గిగాబైట్ది, అల్ట్రా డ్యూరబుల్, B650M మోడల్. ఇది మనం వెంజన్స్, ఈ ర్యామ్ అండి వెంజన్స్ది 16 GB. ఇది వచ్చేసి మా గ్రాఫిక్ కార్డు. ఈ గ్రాఫిక్ కార్డ్ అండి ఎన్విడియా GT 710, ఇది మోడల్ నెంబరు. ఇది లో మదర్ బోర్డు, అంటే బేసిక్ మదర్ బోర్డు ప్లస్ మిడిల్ రేంజ్కి సెట్ అవుతుంది ఇది. ఇదండి ఇప్పుడు మీకు ఇది కంప్లీట్ ప్యాక్ చేసిన తర్వాత ఎలా ఉంటుందో మీకు చూపిస్తాను. ఇదిగోండి మీకు యాంటీనా పోర్ట్స్ చూపించాం కదా, ఇవే యాంటీనాస్. ఈ మదర్ బోర్డ్తో పాటు వస్తాయి. మీరు మదర్ బోర్డ్ తీసుకున్నప్పుడు ఇవి ఉన్నాయో లేవో చెక్ చేసుకుని మరీ తీసుకోండి. ఇది టెంపర్ గ్లాస్, టఫ్ అండ్ గ్లాస్ ఇది. కాబట్టి టఫ్ అండ్ అన్నా సరే చాలా కేర్ఫుల్గా ఉండండి. ఇన్ కేస్ ఇది బ్రేక్ అయితే మళ్ళీ మీకు ఈ పీస్ అనేది దొరకదు ఎక్కడ. మళ్ళీ సిస్టమ్ మొత్తము కొత్త సిస్టమ్ తీసుకోవాలి మీరు. సో హ్యాండిల్ విత్ కేర్ ఇది. ఈ గ్లాస్ని ఫిక్స్ చేసేటప్పుడు కూడా చూసుకొని మరీ ఫిక్స్ చేయండి చాలా కేర్ఫుల్గా. స్క్రూ పైన ఒక చేయి స్క్రూస్ మీరు ఒక్కలే పెట్టుకునేటట్టుంటే పైన హ్యాండ్ వేసి ఉంచండి. ఫస్ట్ ఈ కింద వైపు ఒకవైపు పెట్టేయండి. సో మీకు సపోర్ట్ అనేది దొరుకుతుంది. నెక్స్ట్ ఈ పైన ఈ డయాగ్నల్గా పెట్టండి స్క్రూస్ ఎప్పుడైనా సరే. సో మీకు ఏమవుతుందంటే ఇది పెట్టేటప్పుడు స్క్రూస్ ఈ గ్లాస్ అనేది ఎటువంటి ఇబ్బంది లేకుండా పర్ఫెక్ట్గా మీరు పెట్టుకోవాలనుకుంటుంది. ఈ గ్లాస్ అనేది కాదు, ఇన్ కేస్ మీరు ఏదైనా స్క్రూ ఫిట్ చేయాలనుకున్నప్పుడు డయాగ్నల్గా ఫిట్ చేసుకుంటూ ఉండాలి. గ్లాస్ మాత్రం జాగ్రత్త అండి. చూడడానికి చాలా స్మూత్గా ఉంది కానీ టఫ్ అండ్ ఇలా అంటూ ఉంటారు. టఫ్ అండ్ గ్లాస్ అనేసి ఇలా బాగా డ్యూరబుల్ ఉంటుంది అనేసి, కానీ
వాళ్ళు ఎంత చెప్పినా సరే మీ జాగ్రత్తలో అనేది మీరు ఉండండి. ఇప్పుడు ఇంకో వైపు ప్యాన్లు అనేది పెడుతున్నాను. ఈ ఫస్ట్ పీసీ అండి నాది. ఈ సైడ్ గ్లాస్ ప్యానల్ ఉంది. దీనికన్నా ముందు నేను వాడింది కూలెంట్ మాస్టర్. అది నెంబర్ 1 పీసెస్లో నెంబర్ 1 అండి కూలెంట్ మాస్టర్ అనేది. నేను దీనికి ఎందుకు వెళ్ళానంటే ఇప్పుడు చూడడానికి బాగుండాలి, మనకి వర్క్ చేసుకోవడానికి ఈజీగా ఉండాలి, అంటే కొన్ని అట్రాక్షన్గా ఉంటే బాగుంటుంది అనేసి ఆర్జీబీ టైపు ఒక సైడ్ గ్లాస్ ఓపెన్ గ్లాస్ ఉంటే బాగుంటుంది అనేసి తీసుకున్నాను నేను. ఇవన్నీ యాంటీనాస్ కూడా పెడుతున్నాను. ఇవన్నీ యాంటీనాస్, కానీ కొద్దిగా కేర్ఫుల్గా ఉండండి. ఇది మీరు వాడేటప్పుడు మీరు ఎక్కడైనా ప్లేసింగ్ చేసుకుంటున్నప్పుడు అక్కడ ఈ యాంటీనాస్ బ్రేక్ అవ్వకుండా చూసుకోండి. మీకు దొరికితే యాంటీనాలు దొరకవని కాదు, కాబట్టి కంపెనీ నుంచి వచ్చిన దానికి కొద్దిగా మదర్బోర్డ్కి సూటబుల్గా ఇవన్నీ సెట్ చేసి ఉంటాయి. సో బెటర్ టు ప్రిఫర్ ఫ్రమ్ కంపెనీ ప్రోడక్ట్స్ ఓన్లీ. థర్డ్ పార్టీ ప్రోడక్ట్స్ కూడా బాగుంటాయి అవి, కాబట్టి కంపెనీ ప్రోడక్ట్స్ అనుకోండి దాని సెటప్ వేరు కదా. సో నేను దాని గురించి అనేసి అంటున్నాను. దీనివల్ల ఏమవుతుందంటే ఈ యాంటీనాస్ వల్ల మీకు ఈ ల్యాండ్ కేబుల్ ఉంటుంది కదా అండి, దాన్ని ప్రాబ్లం ఉండదు. మీకు ఎక్కడ వెళ్ళినా సరే కాళ్ళకి అడ్డుపడ్డాలు, మళ్ళీ పీసీని ఒక చోట నుంచి ఒక చోటకి మార్చేటప్పుడు అది చేసినప్పుడు మీకు ఆ ఇబ్బంది లేకుండా ఉంటుంది. సో ఈ యాంటీనాలు ఉండడం బెటర్. అండ్ దీనిలో వచ్చేసి డ్యూల్ బ్యాండ్, ఇవి మామూలుగా వచ్చేసి సింగిల్ వస్తూ ఉంటాయి, సింగిల్ బ్యాండ్ యాంటీనాస్. దీనిలో డ్యూల్ బ్యాండ్ రావడం వల్ల ఏమవుతుందంటే వైఫై స్ట్రెంత్ అనేది ప్రాపర్గా మీకు 100% వచ్చే ఛాన్స్ ఉంటుంది. ఇప్పుడు కంప్లీట్ డెస్క్టాప్లో సెట్ చేసి మీకు మళ్ళీ వీడియోలోకి కంటిన్యూ అవుతాను. ఇదిగో ఫ్రెండ్స్, మనకి మామూలుగా సింగిల్ ఫ్యాన్ వస్తూ ఉంటుంది హెవీ డ్యూటీది. కాకపోతే ఈ సిస్టమ్కి వచ్చేసాయంటే ఎక్స్ట్రా 5 ఫ్యాన్స్ మనం యూజ్ చేయొచ్చు దీంట్లో. ఎలా అంటే 1 2 3 ఈ పైన 4 5 ఫ్యాన్స్. అండ్ మోర్ ఈ 5 ఫ్యాన్స్ బయటకి వచ్చేట్టుగా పెట్టాలి గాలిని. దీంట్లో మీరు ఆర్జీబీ కనుక యూజ్ చేస్తే సిస్టమ్ గేమింగ్ పీసీ లాగా ఉంటుంది, నో డౌటెడ్. చూడడానికి లుక్ అనేది బాగుంటుంది ఆర్జీబీకి. దీనికి సపరేట్ పవర్ సప్లై ఉంటుంది. ఈ మదర్బోర్డ్కి కనెక్షన్లో ఉందంటే మీరు ఆర్జీబీ లైటింగ్ ఫ్యాన్ కంట్రోల్ మొత్తం పీసీ నుంచి చేసుకోవచ్చు. ఫ్రెండ్స్, ఇప్పుడు మొత్తం సెటప్ అయిపోయింది. ఇప్పుడు దీన్ని పీసీ ఆన్ చేస్తున్నాము. ఆన్ చేయండి. మొత్తం ఆర్జీబీ లైటింగ్ది. ఫస్ట్ టైం ఆన్ చేసాము పీసీ. ఈ పీసీ ఇంటర్నల్ కాన్ఫిగరేషన్స్ మొత్తం అంటే చూపిస్తాము. అదండి, ఇవన్నీ పీసీ కాన్ఫిగరేషన్ చూడండి. ప్రాసెసర్ వచ్చేసి ఇంటెల్ కోర్ TM-i5 10400F CPU, 2.90 GHz ప్రాసెసర్. ఇది సింగిల్ ప్రాసెసర్ కానీ డ్యూల్ ప్రాసెసర్. ఇది
ర్యామ్ వచ్చేసి 16 GB ర్యాము. విండోస్ స్పెసిఫికేషన్ విండోస్ 10 Pro వర్షన్ 21H1. దీనిలో గ్రాఫిక్ కార్డ్ కూడా చూపిస్తాను ఏది వాడుతున్నాను. NVIDIA GeForce GT 710. ఇదండి, ఇది కొత్త పీసీ, ఇది కాన్ఫిగరేషన్. ఇవన్నీ చూడండి ఎంత బాగుందో, చీకట్లో మీకు క్లియర్ కట్గా తెలుస్తుంది RGB లైటింగ్. ఇది కంప్లీట్ పీసీ సెటప్ అన్నది. ఇవన్నీ ఎంత కూల్ లుకింగ్ ఉన్నది చూడండి పీసీది. మీకు బడ్జెట్ ఫ్రెండ్లీగా ఈ టైప్ పీసీ మీకు సెట్ అవుతాయండి. ఫోటోషాప్కి ఇంకా ఏదన్నా కొద్దిగా ప్రాసెసర్ యూస్ చేసుకోవడానికి మీకు, అంటే కొంతమంది గేమర్స్ ఉంటారు, హై ఎండ్ గేమర్స్కి అంటే ఇది అంత సూటబుల్ అని చెప్పాను. మిడిల్ రేంజ్ గేమర్స్కి ఇది బెస్ట్ అని చెప్పగలుగుతాను నేను. మీ బడ్జెట్లో అనుకుంటే ఇది బెస్ట్ పీసీ అని చెప్పగలుగుతాను. అండర్ 40,000లో ఈ పీసీ మొత్తం నాకు ఓన్లీ పీసీ కాస్ట్ నేను చెప్తున్నాను. అండర్ 40,000లో నాకు పీసీ సెటప్ అనేది సెట్ అయ్యిందండి. మీకు ఇది హైదరాబాద్ సిటీసీ, సికింద్రాబాద్లో సిటీసీలోకి వెళ్తే మీకు ఈ సిస్టమ్ అనేది తీసుకోగలుగుతారు. థ్యాంక్స్ ఫర్ వాచింగ్.